އަމިއްލަ ކޮންޓްރެކްޓަރުންގެ ބައިވެރިވުން އިތުރުކުރުން. 206 މަޝްރޫޢުގެ ސަބަބުން ދިވެހިންނަށް ގިނަ ގުނަ ވަޒީފާތަކެއްގެ ފުރުސަތުތަކެއް އުފެދިގެންދާނެ. އިންޖިނިއަރުންނާއި، ޓެކްނީޝަނުންނާއި، ހުނަރުވެރި މަސައްކަތްތެރިންނާއި، ދޯނި ދުއްވާ ފަޅުވެރިންނާއި، ކައްޕިންނާއި، ސަޕްލައި ކުރާ ފަރާތްތަކާއި އަދި ޚިދުމަތްދޭ ފަރާތްތަކަށް އަތްމަތި ތަނަވަސްވެ، ތިޔާގި ދުވަސްތަކަކަށް އަލިވެގެންދާނެ. މީގެ ސަބަބުން ގިނަ ދިވެހި ވިޔަފާރިތަކަށް މާލީ މަންފާ ލިބި، ޒުވާން އަދި ތަޖުރިބާކާރު ޓެކްނިކަލް މަސައްކަތްތެރިން ޖީލެއް ބިނާކުރުމަށް ވަރުގަދަ ބިންގަލެއް އެޅިގެންދާނެ. އެއްބަސްވުންތަކުގައި ސޮއިކުރާ ބައިވެރިންނަށް ދަންނަވާލަން އޮތީ، ދިވެހި އިޤްތިޞާދު މިހާރު ބިނާވެފައި އޮތްގޮތަށް ބަލާއިރު، ބޭރުގެ ކުންފުނިތަކުގެ މަދަނީ ދިވެހި މާލީ އަދި ބޭންކިން ނިޒާމު މެދުވެރިކޮށް، ބޮޑެތި މަޝްރޫޢުތައް ރާއްޖެ ހިންގަމުން އެބަދޭ. ދިވެހިރާއްޖޭގެ ރިއަލް އެސްޓޭޓް މާކެޓުގެ ބޮޑު ހިއްސާއެއް މިއޮތީ ބޭރުގެ ކުންފުނިތަކުގެ މައްޗަށް ފުރޮޅިފަ. އެބައިމީހުން އެދަނީ ރާއްޖޭގެ ބޭންކިން ނިޒާމުގެ ފައިނޭންސް މެދުވެރިކޮށް، ދިވެހިންނަށް ރިއަލް އެސްޓޭޓް އެސެޓްތައް ވިއްކައިގެން ލިބޭ ދިވެހި ރުފިޔާ އެމެރިކާ ޑޮލަރަށް ބަދަލުކޮށްގެން، ދިވެހިރާއްޖޭގެ މާލީ ނިޒާމު ބާރުމިނުގައި ބޭރުކުރަމުން. މިކަން ބަދަލުކުރުމަށް ވިސްނާ މާލީ ވުޒާރާއިން މިހާރު ވާނީ ރިއަލް އެސްޓޭޓް ސިނާއަތާ ގުޅޭ ކަންކަމުގައި ދިވެހި ކޮންޓްރެކްޓަރުންނާއި، ސަޕްލަޔަރުންނާއި، ވިޔަފާރިތަކަށް އިސްކަން ދިނުމަށް ދައުލަތުގެ ހިއްސާ އޮތް ކަމާބެހޭ ކުންފުނިތަކަށް ވެސް އަންގާފަ. ހަމަ އެއާއެކު ނެޝަނަލް ޓެންޑަރ ބޯޑުންނާއި، ދައުލަތުގެ މަސްއޫލުވެރި ޒިންމާވާ ގިނަ އިދާރާތަކެއް ބިޑް ކޮމިޓީތަކުން ވެސް ވާނީ ދިވެހި އަމިއްލަ ވިޔަފާރިތަކަށް އެތައް ސަތޭކަ ކޮންޓްރެކްޓެއް ހަވާލުކޮށްފަ. މިއީ ދިވެހި ވިޔަފާރިތައް ކުރިއެރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރުން ދޭ އަހައްމިއްޔަތުކަން ދައްކުވައިދޭ ކަމެއް. މިއަދު މި ސޮއިކުރެވޭ ކޮންޓްރެކްޓްތައް މެދުވެރިކޮށްވެސް ސަރުކާރުގެ އަމާޒަކީ ދިވެހި ކުންފުނިތައް މިހާރަށްވުރެ ބޮޑަށް ބާރުވެރިކޮށް، ހާއްސަކޮށް ބޮޑެތި އަދަދުތަކުން ޓެކްސް ދައްކާ ދިވެހި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކޮޅަށްޖަހާ އާ އުސްމިންތަކަކަށް ގެންދިޔުން. ދިވެހި ވިޔަފާރިތަކަށް ރާއްޖޭގެ ބޭންކިން ފައިނޭންސް މެދުވެރިކޮށް މަޝްރޫޢުތައް ހިންގުމަށް މަގުފަހިކޮށްދިނުމުގެ މައިގަނޑު މުގާބިލަކީ ދިވެހި ބޭންކިން ސެކްޓަރ ވެސް ދިވެހި ވިޔަފާރިތަކާ މިހާރަށްވުރެ ރައްޓެހި ފަހި ދާއިރާއެއް ކަމުގައި ހެދުން. މިއަދު ސޮއިކުރެވޭ މަޝްރޫޢުތައް ހިންގަމުންދާއިރު، ސަރުކާރުގެ އެކި މުއައްސަސާތަކުން މަސައްކަތް ނިންމިކަން ވަޒަންކޮށް ކަށަވަރުކުރާނެ. ކޮންޓްރެކްޓަރ ފައިނޭންސިންގ އުސޫލުތަކާ އެއްގޮތަށް ބޭންކިން ފައިނޭންސް މެދުވެރިކޮށް، މި މަޝްރޫޢުތައް ހިންގުމާ ހަވާލުވާ ދިވެހި ވިޔަފާރިތަކަށް ބަރާބަރަށް ފައިސާ ލިބޭނެ. ސަރުކާރާ ގުޅިގެން މި މަޝްރޫޢުތައް ފައިނޭންސް ކުރާ ބައިވެރިންނަށް ދަންނަވާލަން އޮތީ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާއި ދިވެހި ސަރުކާރަށް ތިބޭފުޅުން ކުރައްވާ އިތުބާރު މުހިންމޭ. މި އެއްބަސްވުންތައް ހިމެނޭނީ އާއްމު އިންވެސްޓްމަންޓް ފްރޭމްވޯކެއްގެ ތެރޭގައި މި ރިސްކް ކުޑަކުރުމަށްޓަކައި ފައިސާ ދިނުން ޔަގީންކުރާނެ ނިޒާމަކާއެކު މޮނިޓަރިންގެ އިންތިޒާމްތައް ހިމެނޭހެން. އެހެންކަމުން ބޭންކްތަކުން ވެސް ރަނގަޅު ފައިދާއެއް ލިބި، އިތުރު މަޝްރޫޢުތަކަށް ވެސް ފައިސާ ފޯރުކޮށްދިނުމަށް މަގު ފަހިވެގެންދާނެ. މި މަޝްރޫޢުތަކަކީ ފެންނާނެ އަދި ވަޒަން ކުރެވޭނެ ކަމެއް. ބޭނުން ކުރެވޭ ރައްކާތެރި ބަނދަރުތައް، ދަރިވަރުންނަށް ހިތްގައިމު ސްކޫލްތަކާ އާއްމުންނަށް ފަސޭހަ ސިއްހީ ހިދުމަތްދޭ ތަންތަން، ކުނި މެނޭޖުކުރާ ތަންތަން، ބޭރަށް ކުނި އެޅުން މަދުކޮށް، ރައްކާތެރި ގޮތުގައި ކުނި މެނޭޖުކުރުން، ޒުވާނުންގެ ހަށިހެޔޮކަން ދެމެހެއްޓުން. މި މަޝްރޫޢުތަކުގެ ސަބަބުން ދިވެހި ގޭބިސީތަކާއި ވިޔަފާރިތަކަށް ބޮޑެތި ފައިދާތަކެއް ލިބޭނެ. ސަރުކާރުން މިއަދު މި ފަށަނީ މާދަމާ ކޮންޓްރެކްޓަރުން ރަށްރަށަށް ދާނީ މަސައްކަތް ފެށުމަށް. ސަރުކާރުގެ މަޤްޞަދަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސިޔާސަތުތައް މަޝްރޫޢުތަކަކަށް ބަދަލުކުރުން. އެ މަޝްރޫޢުތަކުން ފާގަތި ދިރިއުޅުމެއް ދިވެހިންނަށް ފޯރުކޮށްދިނުން، ދިވެހި ކޮންޓްރެކްޓަރުންގެ ބާރުވެރި ކުރުމާ އެކު، ބޭންކިން ފައިނޭންސް މެދުވެރިކޮށް، އެ ފަރާތްތަކަށް އިންވެސްޓްމަންޓްތައް ކުރުމަށް މަގުފަހިކުރުން. ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުތަކާއި އިސްނެންގެވުމުގެ ދަށުން އިންވެސްޓަރުންނާ ކޮންޓްރެކްޓަރުންނާއެކު އަދި ރައްޔިތުން އިތުބާރުކުރާ އިތުބާރާ އެކު ސަރުކާރުން މިކަންކަން ހާސިލް ކުރާނެ. މާލީ ވުޒާރާގެ ނަޒަރުގައި ދިވެހިރާއްޖޭގެ ވިޔަފާރި ކުރަން ވާނީ ދިވެހިން. ދިވެހީންގެ ތެރޭގައި އުފެދޭ ފުރުސަތުގެ ފޮނި މީރުކަން ލިބެންވާނީ އެންމެ ފުރަތަމަ ދިވެހީންނަށް. ދިވެހިންގެ ރާއްޖޭގެ އަސާސަކީ ވެސް މިއީ. މާތް ﷲ ގެ ތަނަވަސް އަމުރުފުޅާ އިރާދަފުޅާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން މި ނަތީޖާ ދިވެހީންނަށް ހާސިލްކޮށްދޭނަން. މިއަދު ފަށާ މުހިއްމު މި މަސައްކަތުގައި އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި ދިވެހި ރާއްޖެއަށް މާތް ﷲ ބަރަކާތް ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، ދެން އޮތީ ކޮންޓްރެކްޓަރ ފައިނޭންސްގެ އުސޫލުން ރައްޔިތުންނާ ގުޅުންހުރި ތަރައްގީގެ ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގެ އެއްބަސްވުންތަކުގަ ސޮއިކުރުން. މިއަދުގެ މި ރަސްމިއްޔާތުގަ ތަރައްގީގެ މައިގަނޑު ނުވަ ދާއިރާއެއްގެ މަޝްރޫއުތަކުގަ ސޮއިކުރުމަށް ހަމަޖެހިފައިވޭ. މިގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ދަންނަވާލަނީ ތައުލީމީ ދާއިރާގެ މަޝްރޫއުތައް. އެގޮތުން ތައުލީމީ ދާއިރާއިން ޖުމްލަ 31 މަޝްރޫއުގަ ސޮއިކުރުމަށް ހަމަޖެހިފައިވޭ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން މި އެއްބަސްވުންތަކުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުމަށް. ދެން މި ދަންނަވާލަނީ ތައުލީމީ ދާއިރާގެ މަޝްރޫއުތަކާ އެ މަޝްރޫއުތައް ހަވާލުކުރާ ކޮންޓްރެކްޓަރުންގެ ނަންތައް. ނަންތައް ދަންނަވާލުމުން ކޮންޓްރެކްޓަރުން ސްޓޭޖަށް ވަޑައިގަތުމަށް ދަންނަވަން. އެގޮތުން ތައުލީމީ ދާއިރާއިން އެންމެ ފުރަތަމަ ސޮއިކުރެވިގެންދާނެ މަޝްރޫއުތައް ދަންނަވާލާނަން. އޭއައިޖީ އިންވެސްޓްމަންޓް، ރ. އުނގޫފާރު ސްކޫލްގަ އަށް ކްލާސްރޫމް ބިނާކުރުމުގެ މަސައްކަތް. އޭއައިޖީ އިންވެސްޓްމަންޓް، ތ. ކަނޑޫދޫ ސްކޫލްގެ ވަށާފާރު ރޭނުމާ އިންފްރާސްޓްރަކްޗަރގެ މަސައްކަތް. އަލިތޯ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ލ. ހިތަދޫ ސްކޫލްގަ މަލްޓިޕާޕަސް ހޯލެއް އެޅުމުގެ މަސައްކަތް. އަލިތޯ އިންވެސްޓްމަންޓް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ރ. ރަސްގެތީމްގަ އަށް ކްލާސްރޫމާ މަލްޓިޕާޕަސް ހޯލެއް ބިނާކުރުމުގެ މަސައްކަތް. ސެންޓަލޭންޑް ޕްރައިވެޓް ލިމިޓެޑް، ޝ. ފުނަދޫ ސްކޫލްގެ އެޑްމިން ބްލޮކް ގާއިމް ކުރުމުގެ މަސައްކަތް. އިވޯކާ ޕްރައިވެޓް ލިމިޓެޑް، ލ. އިސްދޫ ސްކޫލްގަ ފަސް ކްލާސްރޫމް ބިނާކުރުމުގެ މަސައްކަތް. އިވޯކާ ޕްރައިވެޓް ލިމިޓެޑް، ރާއްޖޭގެ 10 ސްކޫލެއްގަ ފުޓްސަލް ޓާފް އެޅުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫއުތަކުގަ ސޮއިކުރެއްވުމަށް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުން. ދެން މި ދަންނަވާލަނީ ތައުލީމީ ދާއިރާގެ މަޝްރޫއުތަކުގަ ސޮއިކުރުމުގެ ދެވަނަ ބެޗް. ފްލެކްސިންކް ޕްރައިވެޓް ލިމިޓެޑް، ނ. ކުޑަފަރި ސްކޫލްގަ ސައިންސް ލެބަކާ ހަ ކްލާސްރޫމް ބިނާކުރުމުގެ މަސައްކަތް. ފްލެކްސިންކް ޕްރައިވެޓް ލިމިޓެޑް، ބ. ކުޑަރިކިލު ސްކޫލްގަ މަލްޓިޕާޕަސް ހޯލް ބިނާކުރުމުގެ މަސައްކަތް. ފްލެކްސިންކް ޕްރައިވެޓް ލިމިޓެޑް، ތ. ދިޔަމިގިލި ސްކޫލްގަ މަލްޓިޕާޕަސް ހޯލް ބިނާކުރުމުގެ މަސައްކަތް. ފްލެކްސިންކް ޕްރައިވެޓް ލިމިޓެޑް، ރާއްޖޭގެ 50 ސްކޫލެއްގަ ރިފަބިޝްމަންޓް މަސައްކަތް. ހެވީ ފޯސް ޕްރައިވެޓް ލިމިޓެޑް، ޝ. ނަރުދޫ ސްކޫލްގަ މަލްޓިޕާޕަސް ހޯލާ ކްލާސްރޫމް ބިނާކުރުމުގެ މަސައްކަތް. ހެވީ ފޯސް ޕްރައިވެޓް ލިމިޓެޑް، ވ. ފެލިދޫގަ ހުރި ވ. އަތޮޅު ތައުލީމީ މަރުކަޒްގަ ހަތަރު ބުރީގެ އިމާރާތެއް ގާއިމްކުރުމުގެ މަސައްކަތް. ހެވީ ފޯސް ޕްރައިވެޓް ލިމިޓެޑް، ތ. ތާ ކިނބިދޫ ސްކޫލްގަ މަލްޓިޕާޕަސް ހޯލާ ހަތަރު ކްލާސްރޫމް ބިނާކުރުމުގެ މަސައްކަތް. ނޫފަރު އެންޓަޕްރައިސަސް ޕްރައިވެޓް ލިމިޓެޑް، ކާފު ހުރާ ސްކޫލްގަ މަލްޓިޕާޕަސް ހޯލް ބިނާކުރުމުގެ މަސައްކަތް. ނޫފަރު އެންޓަޕްރައިސަސް ޕްރައިވެޓް ލިމިޓެޑް، ފާފް މަގޫދޫ ސްކޫލްގަ ހޯލާ ފެސިލިޓީސް ބިނާކުރުމުގެ މަސައްކަތް. ނޫފަރު އެންޓަޕްރައިސަސް ޕްރައިވެޓް ލިމިޓެޑް، ތާވަންދޫ ސްކޫލްގަ ފަސް ކްލާސްރޫމް ބިނާކުރުމުގެ މަސައްކަތް. އޮޕްޓިމާ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ހާދާލް ނެއްލައިދޫގެ އާ ސްކޫލް އިމާރާތް އެޅުމުގެ މަސައްކަތް. އޮޕްޓިމާ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ޅަވިޔަނި ނައިފަރުގެ މަދްރަސަތުލް އިފްތިތާޙުގަ 10 ކްލާސްރޫމާ ދެ ސައިންސް ލެބް ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުތަކުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދަޢުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުން. ދެން މި ދަންނަވާލަނީ ތަޢުލީމީ ދާއިރާގެ މަޝްރޫޢުތަކުގަ ސޮއިކުރުމުގެ ތިންވަނަ ބެޗް. ސޮލެކްސް ޕްރައިވެޓް ލިމިޓެޑް، ހާއަލިފް ހޯރަފުށީގަ ހުންނަ ހާއަލިފް އަތޮޅުގެ ސްކޫލްގެ އޮފީސް އިމާރާތް ގާއިމްކުރުމުގެ މަސައްކަތް. ސޮލެކްސް ޕްރައިވެޓް ލިމިޓެޑް، ނޫން ވެލިދޫގަ ހުންނަ ނޫން އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ އަށް ކްލާސްރޫމާ ލައިބްރަރީ ގާއިމްކުރުމުގެ މަސައްކަތް. ސޮލެކްސް ޕްރައިވެޓް ލިމިޓެޑް، ދާލް ބަނޑިދޫ ސްކޫލްގަ އަށް ކްލާސްރޫމާ މަލްޓިޕާޕަސް ހޯލް ބިނާކުރުމުގެ މަސައްކަތް. ސޮލެކްސް ޕްރައިވެޓް ލިމިޓެޑް، ގާފްދާލް ގައްދޫގަ ހުންނަ ގާފްދާލް އަތޮޅު މަދަރުސާގަ ސެން ކްލާސްރޫމެއް ބިނާކުރުމުގެ މަސައްކަތް. ސޮލެކްސް ޕްރައިވެޓް ލިމިޓެޑް، ރާއްޖޭގެ 15 ސްކޫލެއްގެ ވަށާފާރު ރޭނުމުގެ މަސައްކަތް. ވަލީދް ކޮންސްޓްރަކްޝަން، އަލިފް އަލިފް މާޅޮހު ސްކޫލްގަ ކްލާސްރޫމާ ސައިންސް ލެބް ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުތަކުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދަޢުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުންނާ މިނިސްޓްރީގެ ބޭފުޅުން. ދެން މި ދަންނަވާލަނީ ތަޢުލީމީ ދާއިރާގެ ތެރެއިން މަތީ ތަޢުލީމް ދޭ މަރުކަޒުތައް ބިނާކުރުމާ ގުޅޭ މަޝްރޫޢުތަކާ، އެ މަޝްރޫޢުތައް ހަވާލުކުރާ ކޮންޓްރެކްޓަރުގެ ނަން. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ފަރާތުން މި އެއްބަސްވުންތަކުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުމަށް. މަތީ ތަޢުލީމް ދޭ މަރުކަޒުތައް ބިނާކުރުމާ ގުޅޭ މަޝްރޫޢުތަކާ، އެ މަޝްރޫޢުތައް ހަވާލުކުރާ ކޮންޓްރެކްޓަރުގެ ނަން. ނަން ދަންނަވާލުމުން ކޮންޓްރެކްޓަރ ސްޓޭޖަށް ވަޑައިގަތުމަށް ދަންނަވަން. ސްވިފްޓް އެންޖިނިއަރިން ޕްރައިވެޓް ލިމިޓެޑް، ޝަވިޔަނި ފުނަދޫގަ ޔުނިވަރސިޓީ ކެމްޕަސްތަކާ ހޮސްޓެލްތައް ބިނާކުރުމުގެ މަސައްކަތް. ސްވިފްޓް އެންޖިނިއަރިން ޕްރައިވެޓް ލިމިޓެޑް، ޅަވިޔަނި ނައިފަރުގަ ޔުނިވަރސިޓީ ކެމްޕަސްތަކާ ހޮސްޓެލްތައް ބިނާކުރުމުގެ މަސައްކަތް. ސްވިފްޓް އެންޖިނިއަރިން ޕްރައިވެޓް ލިމިޓެޑް، ޅަވިޔަނި ހިންނަވަރުގަ ޔުނިވަރސިޓީ ކެމްޕަސްތަކާ ހޮސްޓެލްތައް ބިނާކުރުމުގެ މަސައްކަތް. ސްވިފްޓް އެންޖިނިއަރިން ޕްރައިވެޓް ލިމިޓެޑް، ތާވޭމަންޑޫގަ ޔުނިވަރސިޓީ ކެމްޕަސްތަކާ ހޮސްޓެލްތައް ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުތަކުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން ތައުލީމީ ދާއިރާގެ މަޝްރޫއުތައް ދަންނަވާ ނިމުނީ. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ ސިއްހީ ދާއިރާގެ މަޝްރޫއުތައް. އެގޮތުން ސިއްހީ ދާއިރާއިން ޖުމްލަ 30 މަޝްރޫއުގަ ސޮއިކުރުމަށް ހަމަޖެހިފައިވޭ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް ހެލްތްގެ ފަރާތުން މި އެއްބަސްވުންތަކުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުމަށް. ދެން މި ދަންނަވާލަނީ ސިއްހީ ދާއިރާގެ މަޝްރޫއުތަކާ އެ މަޝްރޫއުތައް ހަވާލުކުރާ ކޮންޓްރެކްޓަރުންގެ ނަންތައް. ނަންތައް ދަންނަވާލުމުން ކޮންޓްރެކްޓަރުން ސްޓޭޖަށް ވަޑައިގަތުމަށް އެދެން. އެގޮތުން ސިއްހީ ދާއިރާއިން އެންމެ ފުރަތަމަ ސޮއިކުރެވިގެންދާނެ މަޝްރޫއުތައް ދަންނަވާލާނަން. އޮޕްޓިމާ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ލާމް މާވަށުގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. އޮޕްޓިމާ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ގާފް އަލިފް ކޮލަމާފުށީގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. އޮޕްޓިމާ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ގާފް އަލިފް ނިލަންދޫގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. އޮޕްޓިމާ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ގާފް އަލިފް ދެއްވަދޫގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. އޮޕްޓިމާ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ގާފް އަލިފް ނިލަންދޫގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ފެޑޯ ޕްރައިވެޓް ލިމިޓެޑް، ލާމް އިސްދޫ ކަލައިދޫގަ 30 އެނދުގެ ހޮސްޕިޓަލެއް ބިނާކުރުމުގެ މަސައްކަތް. އެލްއެމްއޭ އިންވެސްޓްމަންޓް، ހާދާލް ހަނިމާދޫގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. އެލްއެމްއޭ އިންވެސްޓްމަންޓް، ހާދާލް މަކުނުދޫ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. އެލްއެމްއޭ އިންވެސްޓްމަންޓް، ހާދާލް ވައިކަރަދޫގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ސަމާލް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ގާފްދާލް މަޑަވެލި ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ސަމާލް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ގާފް އަލިފް މާމެންދޫގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ޕަރފެކްޓް މަލަފެހި ޕްރައިވެޓް ލިމިޓެޑް، ޝަވިޔަނި ފޭދޫ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ޕަރފެކްޓް މަލަފެހި ޕްރައިވެޓް ލިމިޓެޑް، ޝަވިޔަނި ބިލެއްފެހީގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މަޝްރޫއުތަކުގަ ސޮއިކުރެއްވުމަށް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުން. ދެން މި ދަންނަވާލަނީ ސިއްހީ ދާއިރާގެ މަޝްރޫއުތަކުގަ ސޮއިކުރުމުގެ ދެވަނަ ބެޗް. އިކޯސިސް ޕްރައިވެޓް ލިމިޓެޑް، ފާފް މަގޫދޫ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. އިކޯސިސް ޕްރައިވެޓް ލިމިޓެޑް، ދާލް މާއެނބޫދޫ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ވަލީދް ކޮންސްޓްރަކްޝަން، ނޫނު ޅޮހީގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. އެސެޓަން ޕްރައިވެޓް ލިމިޓެޑް، ބާ ކެންދޫ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. އެސެޓަން ޕްރައިވެޓް ލިމިޓެޑް، އަލިފް އަލިފް މާޅޮހު ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ނެކްސްޓަ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ބާ ކަމަދޫގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ނެކްސްޓަ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ގާފް އަލިފް ކަނޑުހުޅުދޫގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ނިއު ހިޔާ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، މީމް ދިއްގަރު ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުތަކުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދަޢުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުން. ދެން މި ދަންނަވާލަނީ ސިއްހީ ދާއިރާގެ މަޝްރޫޢުތަކުގަ ސޮއިކުރުމުގެ ތިންވަނަ ބެޗް. މިމްސް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ގާފްދާލް ވާދޫ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ސައުސަން ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ރާ ރަސްގެތީމު ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ސައުސަން ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ޅަވިޔަނި އޮޅުވެލިފުށީގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. އަލްޓެކް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ކާފް ގުރައިދޫގަ ހުންނަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ މީހުންގެ މަރުކަޒް ރީޑެވެލޮޕް ކުރުމުގެ މަސައްކަތް. ސެވަން ވީކްސް ޕްރައިވެޓް ލިމިޓެޑް، ދާލް މީދޫގެ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ސެވަން ވީކްސް ޕްރައިވެޓް ލިމިޓެޑް، ނޫން ހޮޅުދޫ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މަޝްރޫޢުތަކުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދަޢުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުން. ދެން މި ދަންނަވާލަނީ ސިއްހީ ދާއިރާގެ މަޝްރޫޢުތަކުގަ ސޮއިކުރުމުގެ ހަތަރުވަނަ ބެޗް. އަފާމީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ގާފްއަލިފް ގެމަނަފުށީ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ހައިޓްސް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް، ގާފްދާލް ރަތަފަންދޫގަ ސިއްހީ މަރުކަޒް އިމާރާތް ކުރުން. ހައިޓްސް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް، ބާ ކިހާދޫ ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. ހައިޓްސް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް، މީމް ވޭވަށު ސިއްހީ މަރުކަޒް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުތަކުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުންނާ މިނިސްޓްރީގެ ބޭފުޅުން. މިހާ ހިސާބުން ސިއްހީ ދާއިރާގެ މަޝްރޫއުތައް ދަންނަވާ ނިމުނީ. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ ދާޚިލީ ކަންކަމާ ގުޅޭ މަޝްރޫއުތައް. އެގޮތުން ދާޚިލީ ކަންކަމާ ގުޅޭ ޖުމްލަ 39 މަޝްރޫއުގަ ސޮއިކުރުމަށް ހަމަޖެހިފައިވޭ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީގެ ފަރާތުން މި އެއްބަސްވުންތަކުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުމަށް. ދެން މި ދަންނަވާލަނީ ދާޚިލީ ކަންކަމާ ގުޅޭ މަޝްރޫއުތަކާ އެ މަޝްރޫއުތައް ހަވާލުކުރާ ކޮންޓްރެކްޓަރުންގެ ނަންތައް. ނަންތައް ދަންނަވާލުމުން ކޮންޓްރެކްޓަރުން ސްޓޭޖަށް ވަޑައިގަތުމަށް އެދެން. އެގޮތުން ދާޚިލީ ކަންކަމާ ގުޅޭ ގޮތުން އެންމެ ފުރަތަމަ ސޮއިކުރެވިގެންދާނެ މަޝްރޫއުތައް ދަންނަވާލާނަން. އެފްޖޭ ޑިޒައިން، ލާމް މާމެންދޫ ޕޮލިސް ޕޯސްޓް ބިނާކުރުމުގެ މަސައްކަތް. އެފްޖޭ ޑިޒައިން، ލާމް މާބައިދޫގަ ޕޮލިސް ޕޯސްޓް ބިނާކުރުމުގެ މަސައްކަތް. އެފްޖޭ ޑިޒައިން، ދާލު ހުޅުދެލީގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެފްޖޭ ޑިޒައިން، ދާލު ބަނޑިދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެފްޖޭ ޑިޒައިން، މީމް މަޑުއްވަރީގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެފްޖޭ ޑިޒައިން، ތާ ގާދިފުށީގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެފްޖޭ ޑިޒައިން، ތާ ދިޔަމިގިލީގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޑޮނާޑް ޕްރައިވެޓް ލިމިޓެޑް، ބާ ކެންދޫ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޑޮނާޑް ޕްރައިވެޓް ލިމިޓެޑް، ބާ ކަމަދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޑޮނާޑް ޕްރައިވެޓް ލިމިޓެޑް، ރާ އިނގުރައިދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޑޮނާޑް ޕްރައިވެޓް ލިމިޓެޑް، ކާފް ހިންމަފުށީގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޑޮނާޑް ޕްރައިވެޓް ލިމިޓެޑް، ކާފް ގާފަރުގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޑޮނާޑް ޕްރައިވެޓް ލިމިޓެޑް، ގާފް އަލިފް މާމެންދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޑޮނާޑް ޕްރައިވެޓް ލިމިޓެޑް، ނޫން މާޅެންދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޑޮނާޑް ޕްރައިވެޓް ލިމިޓެޑް، ހާ ދާލް ނެއްލައިދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫއުތަކުގަ ސޮއިކުރެއްވުމަށް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުން. ދާޚިލީ ކަންކަމާ ގުޅޭ މަޝްރޫއުތަކުން ދެން ސޮއިކުރެވިގެން ދާނީ، އެންކޯ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ކާފް ދިއްފުށީގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެންކޯ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ބާ ހިތާދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެންކޯ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ބާ ކިހާދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެންކޯ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ބާ ދޮންފަނުގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެންކޯ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް، ބާ ކުޑަރިކިލުގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޕެންސެއާ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ހާ އަލިފް ތަކަންދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޕެންސެއާ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ހާ އަލިފް ފިއްލަދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޕެންސެއާ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ހާ ދާލް ވައިކަރަދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ޕެންސާ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ކުރިނބީގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުން. ދާޚިލީ ކަންކަމާ ގުޅޭ މަޝްރޫޢުތަކުން ދެން ސޮއިކުރެވިގެން ދާނީ، އެމްލޮގް ޕްރައިވެޓް ލިމިޓެޑް، ތާ ބުރުނީގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެމްލޮގް ޕްރައިވެޓް ލިމިޓެޑް، ތާ ވަންދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެމްލޮގް ޕްރައިވެޓް ލިމިޓެޑް، ތާ ހިރިލަންދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެމްލޮގް ޕްރައިވެޓް ލިމިޓެޑް، މީމް ކޮޅުފުށީގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެމްލޮގް ޕްރައިވެޓް ލިމިޓެޑް، ސީން މަރަދޫފޭދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެމްލޮގް ޕްރައިވެޓް ލިމިޓެޑް، އަލިފް އަލިފް ބޮޑުފޮޅުދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. އެމްލޮގް ޕްރައިވެޓް ލިމިޓެޑް، އަލިފް ދާލް މަންދޫގަ ޕޮލިސް ސްޓޭޝަން ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުތަކުގަ ސޮއިކުރެއްވުމަށް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ދާޚިލީ ކަންކަމާ ގުޅޭ މަޝްރޫޢުތައް ދަންނަވާ ނިމުނީ. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ. ދެން މި ދަންނަވާލަނީ ތިމާވެށީގެ ދާއިރާގެ މަޝްރޫޢުތަކާ އެ މަޝްރޫޢުތައް ހަވާލުކުރާ ކޮންޓްރެކްޓަރުންގެ ނަންތައް. ނަންތައް ދަންނަވާލުމުން ކޮންޓްރެކްޓަރުން ސްޓޭޖަށް ވަޑައިގަތުމަށް އެދެން. އެގޮތުން ތިމާވެށީގެ ދާއިރާއިން އެންމެ ފުރަތަމަ ސޮއިކުރެވިގެންދާނެ މަޝްރޫޢުތައް ދަންނަވާލާނަން. ގްލަޓް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް، ހ އަލިފް ދިއްދޫގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ގްލަޓް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް، ހ އަލިފް މާރަންދޫގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރު ގާއިމްކުރުމުގެ މަސައްކަތް. ގްލަޓް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް، ހ އަލިފް މުޅަދޫގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ގްލަޓް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް، ހއ. މުރައިދޫގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ބިލްޑްޓެކް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ފިނޭގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ބިލްޑްޓެކް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ހިރިމަރަދޫގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ބިލްޑްޓެކް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ކުމުންދޫގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ބިލްޑްޓެކް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ކުރިނބީގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ބިލްޑްޓެކް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ނޭކުރެންދޫގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ބިލްޑްޓެކް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ނޮޅިވަރަމްގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ބިލްޑްޓެކް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ވައިކަރަދޫގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. އާލާފް ޕްރައިވެޓް ލިމިޓެޑް، ށ. ބިލެއްފަހީގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. އާލާފް ޕްރައިވެޓް ލިމިޓެޑް، ށ. ފީވަކުގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. އާލާފް ޕްރައިވެޓް ލިމިޓެޑް، ށ. ފޭދޫގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. އާލާފް ޕްރައިވެޓް ލިމިޓެޑް، ށ. ކަނޑިތީމުގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. އާލާފް ޕްރައިވެޓް ލިމިޓެޑް، ށ. ޅައިމަގުގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. އާލާފް ޕްރައިވެޓް ލިމިޓެޑް، ށ. ނޫމަރާގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ޓްރަސްޓް ޓޭންކް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ހއ. ތަކަންދޫގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ޓްރަސްޓް ޓޭންކް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ހއ. އުލިގަމްގަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް. ލިޓަސް އޮޓޮމޮބައިލް ޕްރައިވެޓް ލިމިޓެޑް، އަތޮޅުވެރިކަން ކުރާ ރަށްރަށާ އާބަން ސެންޓަރުތައް ހިމެނޭ ގޮތަށް ރާއްޖޭގެ 20 ރަށެއްގަ ވެމްކޯއަށް ބޭނުންވާ ވެހިކަލްތަކާ އިކުއިޕްމަންޓް ހޯދުމަށް ބޭނުންވާ ޕްރޮކިއުމަންޓް މަސައްކަތް ކުރިއަށް ގެންދިއުމުގެ މަސައްކަތް. ލިޓަސް އޮޓޮމޮބައިލް ޕްރައިވެޓް ލިމިޓެޑް، އައްޑޫ، ފުވައްމުލައް، ތިނަދޫ އަދި ކުޅުދުއްފުށި ސިޓީގަ ބޭނުންވާ މޮބައިލް ޝްރެޑަރ ހޯދުމުގެ މަސައްކަތް. ލިޓަސް އޮޓޮމޮބައިލް ޕްރައިވެޓް ލިމިޓެޑް، އައްޑޫ، ފުވައްމުލައް، ތިނަދޫ އަދި ކުޅުދުއްފުށި ސިޓީގަ ބޭނުންވާ މޮބައިލް ސިއުވަރ ހޯދުމުގެ މަސައްކަތް. ލިޓަސް އޮޓޮމޮބައިލް ޕްރައިވެޓް ލިމިޓެޑް، ޒޯން 6 އަދި 7ގެ ވޭސްޓް ޓްރާންސްފަރ ސިސްޓަމް ޕްރޮޖެކްޓް 20އަށް ބޭނުންވާ ވެހިކަލްތަކާ އިކުއިޕްމަންޓް ހޯދުމުގެ މަސައްކަތް. ލިޓަސް އޮޓޮމޮބައިލް ޕްރައިވެޓް ލިމިޓެޑް، ޒޯން 6 އަދި 7ގެ ވޭސްޓް ޓްރާންސްފަރ ސިސްޓަމް ޕްރޮޖެކްޓް 21އަށް ބޭނުންވާ ވެހިކަލްތަކާ އިކުއިޕްމަންޓް ހޯދުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުތަކުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދަޢުވަތު އަރުވަން. އަދި މިހާ ހިސާބުން ކޮންޓްރެކްޓަރުންނާއެކު އަލުން ފޮޓޯއެއް ނެންގެވުމަށް ދަޢުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުންނާ މިނިސްޓްރީގެ ބޭފުޅުން. މިހާ ހިސާބުން ތިމާވެށީގެ ދާއިރާގެ މަޝްރޫޢުތައް ދަންނަވާ ނިމުނީ. އާދެ، ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ މަސްވެރިކަމާ ގުޅޭ މަޝްރޫޢުތައް. އެގޮތުން މަސްވެރިކަމާ ގުޅޭ ޖުމްލަ ދެ މަޝްރޫޢުގަ ސޮއިކުރުމަށް ހަމަޖެހިފައިވޭ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސްގެ ފަރާތުން މި އެއްބަސްވުންތަކުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުމަށް. ދެން މި ދަންނަވާލަނީ މަސްވެރިކަމާ ގުޅޭ މަޝްރޫޢުތަކާ އެ މަޝްރޫޢުތައް ހަވާލުކުރާ ކޮންޓްރެކްޓަރުންގެ ނަންތައް. ނަންތައް ދަންނަވާލުމުން ކޮންޓްރެކްޓަރުން ސްޓޭޖަށް ވަޑައިގަތުމަށް އެދެން. އެގޮތުން މަސްވެރިކަމާ ގުޅޭ ދާއިރާއިން ސޮއިކުރެވިގެންދާނެ މަޝްރޫޢުތައް ދަންނަވާލާނަން. އެސްއޭއެންއެން އިންޓަރނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑް، ފާފް ނިލަންދޫގަ މަސް ޕްރޮސެސް ކުރާ ފެކްޓްރީއެއް އެޅުމަށްޓަކާ ބިން ހިއްކުމުގެ މަސައްކަތް. އޭތިއެން ޕްރައިވެޓް ލިމިޓެޑް، ގާފްދާލް ފިޔޯރީގަ މަސް ޕްރޮސެސް ކުރާ ފެކްޓްރީއެއް އެޅުމަށްޓަކާ ބިން ހިއްކުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުތަކުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދަޢުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުންނާ މިނިސްޓްރީގެ ބޭފުޅުން. މިހާ ހިސާބުން މަސްވެރިކަމާ ގުޅޭ މަޝްރޫޢުތައް ދަންނަވާ ނިމުނީ. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ ކުޅިވަރުގެ ދާއިރާގެ މަޝްރޫޢުތައް. އެގޮތުން ކުޅިވަރުގެ ދާއިރާގެ ޖުމްލަ 52 މަޝްރޫޢުގަ ސޮއިކުރުމަށް ހަމަޖެހިފައިވޭ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ފަރާތުން މި އެއްބަސްވުންތަކުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުމަށް. ދެން މި ދަންނަވާލަނީ ކުޅިވަރުގެ ދާއިރާގެ މަޝްރޫޢުތަކާ އެ މަޝްރޫޢުތައް ހަވާލުކުރާ ކޮންޓްރެކްޓަރުންގެ ނަންތައް. ނަންތައް ދަންނަވާލުމުން ކޮންޓްރެކްޓަރުން ސްޓޭޖަށް ވަޑައިގަތުމަށް ދަންނަވަން. އެގޮތުން ކުޅިވަރުގެ ދާއިރާއިން ސޮއިކުރެވިގެންދާނެ މަޝްރޫޢުތައް ދަންނަވާލާނަން. ތްރީ ޓްރީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، އަލިފް އަލިފް މާޅޮހު ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް. ތްރީ ޓްރީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ބާ ދަރަވަންދޫ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް. ތްރީ ޓްރީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ހާދާލް ވައިކަރަދޫ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް. ތްރީ ޓްރީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ދާލް މާއެނބޫދޫ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް. ތްރީ ޓްރީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ނޫން ވެލިދޫ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް. ތްރީ ޓްރީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ހާދާލް ނާވައިދޫ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް. ތްރީ ޓްރީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ތާ ކިނބިދޫ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކޮށް، ވަށާފާރު ރާނާ ފެންސް ޖެހުމުގެ މަސައްކަތް. ކޯރލައިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ޝަވިޔަނި ފުނަދޫގަ ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. ކޯރލައިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ޝަވިޔަނި ފޯކައިދޫގަ ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. ކޯރލައިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ޝަވިޔަނި ފޭދޫގަ ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. ކޯރލައިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ފާފް ނިލަންދޫގަ ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. ކޯރލައިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ތާ މަޑިފުށި ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް. ކޯރލައިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ހާއަލިފް މާރަންދޫ ފުޓްބޯޅަ ދަނޑުގަ ރޯސްޓަމް ބިނާކުރުމުގެ މަސައްކަތް. ކޯލައިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ށަވިޔަނި ފޭދޫ ފުޓްބޯޅަ ދަނޑުގަ ރޯސްޓްރަމް ބިނާކޮށް، ލައިޓިން ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް. ކޯލައިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ށަވިޔަނި ފޭދޫގަ ފުޓްސަލް ގްރައުންޑް ޓާފް ބަދަލުކުރުމުގެ މަސައްކަތް. ކޯލައިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ށަވިޔަނި ޅައިމަގު ފުޓްސަލް ގްރައުންޑް ޓާފް ބަދަލުކުރުމުގެ މަސައްކަތް. ކޯލައިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ށަވިޔަނި ފުނަދޫގަ ފުޓްސަލް ދަނޑު އެޅުމުގެ މަސައްކަތް. ކޯލައިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ށަވިޔަނި ފޯކައިދޫ ފުޓްސަލް ދަނޑު އެޅުމުގެ މަސައްކަތް. ޓީއޭ ކޮންސްޓްރަކްޝަން އެންޑް ޓްރޭޑިން ޕްރައިވެޓް ލިމިޓެޑް، ހއ. އިހަވަންދޫ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް. ޓީއޭ ކޮންސްޓްރަކްޝަން އެންޑް ޓްރޭޑިން ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ނޭކުރެންދޫ ފުޓްބޯޅަ ދަނޑުގަ ވަށާފާރު ރޭނުމާ ފެންސް ޖެހުމުގެ އިތުރުން ލައިޓިން ސިސްޓަމް ހަރުކޮށް، ރޯސްޓްރަމް ބިނާކުރުމުގެ މަސައްކަތް. ޓީއޭ ކޮންސްޓްރަކްޝަން އެންޑް ޓްރޭޑިން ޕްރައިވެޓް ލިމިޓެޑް، ރ.ވާދޫ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް. ޓްރަސްޓް ޓޭންކް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، މާލޭ ކުޅިވަރު އެކުވެނީގަ ހުރި ބެޑްމިންޓަން ހޯލް މަރާމާތު ކުރުމުގެ މަސައްކަތް. ޓްރަސްޓް ޓޭންކް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ނޮޅިވަރަމު ފުޓްބޯޅަ ދަނޑުގަ ރޯސްޓްރަމް ބިނާކުރުމުގެ މަސައްކަތް. މޯލްޑިވްސް އެޝުއަރ ސަޕްލައި، ބާ ދޮންފަނު ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކޮށް، ވަށާފާރު ރޭނުމާ ފެންސް ޖެހުމުގެ މަސައްކަތް. މޯލްޑިވްސް އެޝުއަރ ސަޕްލައި، ބާ ކިހާދޫ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކޮށް، ވަށާފާރު ރޭނުމާ ފެންސް ޖެހުމުގެ މަސައްކަތް. މޯލްޑިވްސް އެޝުއަރ ސަޕްލައި، ފުވައްމުލަކު ސިޓީ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކޮށް، ވަށާފާރު ރޭނުމާ ފެންސް ޖެހުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި އެއްބަސްވުންތަކުގަ ސޮއިކުރެއްވުމަށް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުން. ދެން މި ދަންނަވާލަނީ ކުޅިވަރުގެ ދާއިރާގެ މަޝްރޫޢުތަކުގަ ސޮއިކުރުމުގެ ދެވަނަ ބެޗް. މޯލްޑިވްސް އެޝުއަރ ސަޕްލައި، ބާ ކިހާދޫ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކޮށް، ވަށާފާރު ރޭނުމާ ފެންސް ޖެހުމުގެ މަސައްކަތް. މޯލްޑިވްސް އެޝުއަރ ސަޕްލައި، ފުވައްމުލަކު ސިޓީ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކޮށް، ވަށާފާރު ރޭނުމާ ފެންސް ޖެހުމުގެ މަސައްކަތް. މޯލްޑިވްސް އެޝުއަރ ސަޕްލައި، މ. މުލަކު ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކޮށް، ވަށާފާރު ރޭނުމާ ފެންސް ޖެހުމުގެ މަސައްކަތް. މޯލްޑިވްސް އެޝުއަރ ސަޕްލައި، މ. ވޭވަށުގެ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓިން ސިސްޓަމް ހަރުކޮށް، ވަށާފާރު ރޭނުމާ ފެންސް ޖެހުމުގެ މަސައްކަތް. މޯލްޑިވްސް އެޝުއަރ ސަޕްލައި، ބާ ފެހެންދޫގަ ފުޓްސަލް ދަނޑު އެޅުމުގެ މަސައްކަތް. މޯލްޑިވްސް އެޝުއަރ ސަޕްލައި، ބާ ފެހެންދޫގަ ވޮލީ ކޯޓް އެޅުމުގެ މަސައްކަތް. އެލީޓް އިންޓަނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑް، އައްޑޫ ސިޓީ ފޭދޫގަ ބެޑްމިންޓަން ކޯޓް އެޅުމުގެ މަސައްކަތް. އެލީޓް އިންޓަނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑް، އައްޑޫ ސިޓީ މަރަދޫގަ ވޮލީ ކޯޓް އެޅުމުގެ މަސައްކަތް. އެލީޓް އިންޓަނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑް، ށަވިޔަނި ކަނޑިތީމު ފުޓްސަލް ދަނޑުގެ ޓާފް ބަދަލުކުރުމުގެ މަސައްކަތް. އެލީޓް އިންޓަނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑް، ގއ. ފިޔޯރީ ފުޓްބޯޅަ ދަނޑު ބިނާކުރުމުގެ މަސައްކަތް. އެލީޓް އިންޓަނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑް، ތ. ކިނބިދޫގަ މަލްޓިޕާޕަސް ހޭންޑްބޯލް ހޯލަކާ ފުޓްސަލް ކޯޓެއް އެޅުމުގެ މަސައްކަތް. އެލީޓް އިންޓަނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑް، ތ. ވިލުފުށީގަ މަލްޓިޕާޕަސް ކޯޓް އެޅުމުގެ މަސައްކަތް. މައިނާ ސްޕޯޓްސް ފީލްޑް ޕްރައިވެޓް ލިމިޓެޑް، ކުޅުދުއްފުށި ސިޓީގަ މަލްޓިޕާޕަސް ކޯޓް އެޅުމުގެ މަސައްކަތް. މައިނާ ސްޕޯޓްސް ފީލްޑް ޕްރައިވެޓް ލިމިޓެޑް، ކުޅުދުއްފުށި ސިޓީގަ ޒިގްޒެގް ސްޓޭޑިއަމްގެ ރޯސްޓްރަމް ބިނާކުރުމުގެ މަސައްކަތް. ފެޑޯ ޕްރައިވެޓް ލިމިޓެޑް، ކުޅުދުއްފުށި ސިޓީގަ ފުޓްބޯޅަ ދަނޑު އެޅުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުތަކުގަ ސޮއިކުރެއްވުމަށް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރުންނާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުން. ދެން މި ދަންނަވާލަނީ ކުޅިވަރުގެ ދާއިރާގެ މަޝްރޫޢުތަކުގައި ސޮއިކުރުމުގެ ތިންވަނަ ބެޗް. އެކުއަލިން ޕްރައިވެޓް ލިމިޓެޑް، ގއ. ތިނަދޫގައި ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. އެކުއަލިން ޕްރައިވެޓް ލިމިޓެޑް، ހއ. ދިއްދޫގައި ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. އެކުއަލިން ޕްރައިވެޓް ލިމިޓެޑް، ދ. ކުޑަހުވަދޫގައި ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. އެކުއަލިން ޕްރައިވެޓް ލިމިޓެޑް، ރ. އުނގޫފާރުގައި ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. އެކުއަލިން ޕްރައިވެޓް ލިމިޓެޑް، ޅ. ނައިފަރުގައި ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. އެކުއަލިން ޕްރައިވެޓް ލިމިޓެޑް، މ. ނާލާފުށީގައި ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. އެކުއަލިން ޕްރައިވެޓް ލިމިޓެޑް، ބ. އޭދަފުށީގައި ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. އެކުއަލިން ޕްރައިވެޓް ލިމިޓެޑް، ގއ. ވިލިނގިލީގައި ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުތަކުގައި ސޮއިކުރެއްވުމަށް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރ އަދި މިނިސްޓްރީގެ ބޭފުޅުން. މިހާ ހިސާބުން ކުޅިވަރުގެ ދާއިރާގެ މަޝްރޫޢުތައް ދަންނަވާ ނިމުނީ. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ ގެދޮރުވެރިކަމާ ބިނާވެށީގެ ދާއިރާގެ މަޝްރޫޢުތައް. އެގޮތުން ގެދޮރުވެރިކަމާ ބިނާވެށީގެ ދާއިރާގެ ޖުމްލަ 13 މަޝްރޫޢުގައި ސޮއިކުރުމަށް ހަމަޖެހިފައިވޭ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ފަރާތުން މި އެއްބަސްވުންތަކުގައި ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުމަށް. ދެން މި ދަންނަވާލަނީ ގެދޮރުވެރިކަމާ ބިނާވެށީގެ ދާއިރާގެ މަޝްރޫޢުތަކާ އެ މަޝްރޫޢުތައް ހަވާލުކުރާ ކޮންޓްރެކްޓަރުންގެ ނަންތައް ވަކިވަކިން. ނަންތައް ދަންނަވާލުމުން ކޮންމެ ކޮންޓްރެކްޓަރަކުވެސް ސްޓޭޖަށް ވަޑައިގެން އެއްބަސްވުމުގައި ސޮއިކުރެއްވުމަށް ދަންނަވަން. އެގޮތުން ގެދޮރުވެރިކަމާ ބިނާވެށީގެ ދާއިރާއިން ސޮއިކުރެވިގެންދާނެ މަޝްރޫޢުތައް ދަންނަވާލާނަން. ގްލަޓް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް، ބ. އޭދަފުށީގައި 75 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުގައި ސޮއިކުރެއްވުމަށް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް އެދެން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރ. ދެން މި ދަންނަވާލަނީ އަލްޓެކް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް އާ ހަވާލުކުރެވޭ ތިން މަޝްރޫޢުގެ އެއްބަސްވުންތަކުގައި ސޮއިކުރެއްވުމަށް. އެގޮތުން ފުރަތަމަ މި ދަންނަވާލަނީ، ދާލް މީދޫގަ 25 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް. މީގެ އިތުރުން އަލިފް އަލިފް އުކުޅަހުގަ 50 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތުގެ އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ އިތުރުން، ޅަވިޔަނި ނައިފަރުގަ 100 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް ވެސް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރ. އޮކްސްރޯ ޕްރައިވެޓް ލިމިޓެޑް، މީމް މުލަކުގަ 50 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުގަ ސޮއިކުރެއްވުމަށް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރ. ދެން މި ދަންނަވާލަނީ މިމްސް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ގާފް ދާލް މަޑަވެލީގަ 50 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުގަ ސޮއިކުރެއްވުމަށް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރ. ދެން މި ދަންނަވާލަނީ ވޭވްލެންތް ޕްރައިވެޓް ލިމިޓެޑް، ގާފް ދާލް ގައްދޫގަ 50 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުގަ ސޮއިކުރެއްވުމަށް ދައުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް އެދެން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރ. ދެން މި ދަންނަވާލަނީ ސްވިފްޓް އިންޖިނިއަރިން ޕްރައިވެޓް ލިމިޓެޑް، ގާފްދާލް ތިނަދޫގަ 50 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް އެދެން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރ. ދެން މި ދަންނަވާލަނީ އާލާފް ޕްރައިވެޓް ލިމިޓެޑަށް ލާމް ގަމުގަ 100 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން މި މަޝްރޫޢުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް އެދެން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރ. ދެން މި ދަންނަވާލަނީ ވައިޓް ލިންކްސް ޕްރައިވެޓް ލިމިޓެޑަށް ލާމު ފޮނަދޫގަ 100 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތު އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް. މިހާ ހިސާބުން މި މަޝްރޫޢުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް އެދެން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރ. ދެން މި ދަންނަވާލަނީ ފްލެކްސް އިންކް ޕްރައިވެޓް ލިމިޓެޑް. ފްލެކްސް އިންކް ޕްރައިވެޓް ލިމިޓެޑާ ހަވާލުކުރެވޭ މަޝްރޫޢުތަކަކީ، ގާފްއަލިފް ވިލިނގިލީގަ 25 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތުގެ އެއްބަސްވުމުގަ ސޮއިކުރުމާ، ދާލް ކުޑަހުވަދޫގަ 50 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ މަސައްކަތު އެއްބަސްވުމުގަ ސޮއިކުރެވުން. މިހާ ހިސާބުން މި މަޝްރޫޢުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް އެދެން. ޝުކުރިއްޔާ. ދެން މި ދަންނަވާލަނީ ހެވީ ފޯސް ޕްރައިވެޓް ލިމިޓެޑަށް، އެއީ ގާފްދާލް ރަތަފަންދޫގަ ހާބަރު ތަރައްގީކުރުމުގެ މަސައްކަތު އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް. މިހާ ހިސާބުން މި މަޝްރޫޢުގަ ސޮއިކުރެއްވުމަށް ދަޢުވަތު އަރުވަން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް އެދެން. ދެ ބޭފުޅުންނަށް ވެސް ޝުކުރިއްޔާ. މިހާ ހިސާބުން ގެދޮރުވެރިކަމާ ބިނާވެށީގެ ދާއިރާގެ މަޝްރޫޢުތައް ދަންނަވާ ނިމުނީ. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ ދީނީ ކަންކަމާ ގުޅޭ މަޝްރޫޢުތައް. އެގޮތުން ދީނީ ކަންކަމާ ގުޅޭ ދާއިރާއިން ޖުމްލަ 14 މަޝްރޫޢެއްގަ ސޮއިކުރުމަށް ހަމަޖެހިފައިވޭ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން މި އެއްބަސްވުންތަކުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުމަށް. ދެން މި ދަންނަވާލަނީ ދީނީ ކަންކަމާ ގުޅޭ މަޝްރޫޢުތަކާ އެ މަޝްރޫޢުތައް ހަވާލުކުރާ ކޮންޓްރެކްޓަރުންގެ ނަންތައް. އެގޮތުން ދީނީ ކަންކަމާ ގުޅޭ ދާއިރާއިން ސޮއިކުރެވިގެންދާނެ މަޝްރޫޢުތަކަކީ، ވޭވްލެންތް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ވައިކަރަދޫގަ 500 މީހުންގެ ޖާގައިގެ މިސްކިތަކާ ޤުރުއާން ސެންޓަރެއް ގާއިމްކުރުމުގެ މަސައްކަތް. ވޭވްލެންތް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ކުޅުދުއްފުށީގަ އިސްލާމިކް ސެންޓަރެއް އިމާރާތްކުރުމުގެ މަސައްކަތް. ވޭވްލެންތް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ކުޅުދުއްފުށީގަ ވަގުފް އިމާރާތުގެ މަސައްކަތުގެ އެއްބަސްވުން. އަފާމީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް، ގއ. ވިލިނގިލީގަ ވަގުފް ބިލްޑިންއެއް އިމާރާތްކުރުމުގެ މަސައްކަތް. ގްލަޓް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް، ގއ. ތިނަދޫގަ ވަގުފް ބިލްޑިންއެއް އިމާރާތްކުރުމުގެ މަސައްކަތް. ވެންޒަ ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް، ނ. ހޮޅުދޫގަ އިސްލާމިކް ސެންޓަރ އިމާރާތްކުރުމުގެ މަސައްކަތް. ވެންޒަ ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް، ހއ. އުތީމްގަ އިސްލާމިކް ސެންޓަރ އިމާރާތްކުރުމުގެ މަސައްކަތް. ސާސީ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ބ. ފުޅަދޫގަ 300 މީހުންގެ ޖާގައިގެ މިސްކިތެއް އިމާރާތްކުރުމުގެ މަސައްކަތް. ސާސީ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ށ. ބިލެއްފެހިގަ 300 މީހުންގެ ޖާގައިގެ މިސްކިތެއް އިމާރާތްކުރުމުގެ މަސައްކަތް. ސާސީ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ބ. ފެހެންދޫގަ 300 މީހުންގެ ޖާގައިގެ މިސްކިތެއް އިމާރާތްކުރުމުގެ މަސައްކަތް. ސާސީ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ބ. ކަމަދޫގަ 300 މީހުންގެ ޖާގައިގެ މިސްކިތެއް އިމާރާތްކުރުމުގެ މަސައްކަތް. ސާސީ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ކ. ދިއްފުށީގަ 500 މީހުންގެ ޖާގައިގެ މިސްކިތެއް އިމާރާތްކުރުމުގެ މަސައްކަތް. ސާސީ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، އަ. ރަސްދޫގަ 500 މީހުންގެ ޖާގައިގެ މިސްކިތެއް އިމާރާތްކުރުމުގެ މަސައްކަތް. ސާސީ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް، ލ. ދަނބިދޫގަ 500 މީހުންގެ ޖާގައިގެ މިސްކިތެއް އިމާރާތްކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން އެއްބަސްވުންތަކުގަ ސޮއިކުރެއްވުން ކުރިއަށް ގެންދެވުމަށް އެދެން. ކޮންޓްރެކްޓަރުންނާއެކު ގްރޫޕް ފޮޓޯއެއް ނެންގެވުމަށް އެދެން. ޝުކުރިއްޔާ ކޮންޓްރެކްޓަރުންނާ މިނިސްޓްރީގެ ބޭފުޅުން. މިހާ ހިސާބުން ދީނީ ކަންކަމާ ގުޅޭ މަޝްރޫޢުތައް ދަންނަވާ ނިމުނީ. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ ޒުވާނުންނާ ގުޅޭ މަޝްރޫޢުތައް. އެގޮތުން ޒުވާނުންނާ ގުޅޭ ޖުމްލަ އެއް މަޝްރޫޢުގަ ސޮއިކުރުމަށް ހަމަޖެހިފައިވޭ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް ޔޫތް އެމްޕަވަރމަންޓް، އިންފޮމޭޝަން އެންޑް އާޓްސްގެ ފަރާތުން މި އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުމަށް. ދެން މި ދަންނަވާލަނީ ޒުވާނުންނާ ގުޅޭ މަޝްރޫޢާ އެ މަޝްރޫޢު ހަވާލުކުރާ ކޮންޓްރެކްޓަރގެ ނަން. ނަން ދަންނަވާލުމުން ކޮންޓްރެކްޓަރ ސްޓޭޖަށް ވަޑައިގަތުމަށް އެދެން. އެގޮތުން ޒުވާނުންނާ ގުޅޭ މަޝްރޫޢުގެ ތެރެއިން ސޮއިކުރެވިގެންދާނެ މަޝްރޫޢު ދަންނަވާލާނަން. ސެންޓަރލޭންޑް ޕްރައިވެޓް ލިމިޓެޑް، ހދ. ކުޅުދުއްފުއްޓާ ގދ. ތިނަދޫގަ ޔޫތް ތާޑް ސްޕޭސް ބިނާކުރުމުގެ މަސައްކަތް. މިހާ ހިސާބުން އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވަން އެދެން. ކޮންޓްރެކްޓަރާއެކު ފޮޓޯއެއް ނެންގެވުމަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން ޒުވާނުންނާ ގުޅޭ މަޝްރޫޢުތައް ދަންނަވާ ނިމުނީ. އާދެ، މި ރަސްމިއްޔާތުގަ ސޮއިކުރުމަށް ހަމަޖެހިފައިވާ ތަރައްގީގެ ހުރިހާ މަޝްރޫޢުތަކުގެ އެއްބަސްވުންތަކުގަ ސޮއިކޮށް ނިމިއްޖެ. މިހާ ހިސާބުން ދެން އޮތީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅު ދެއްކެވުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް އެދި ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ވަޒީރުން، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ވަޑައިގެން ތިއްބެވި އެކިއެކި މުއައްސަސާތަކާ އޮފީސްތަކުގެ އަދި ޕްރައިވެޓް ސެކްޓަރގެ އެންމެހާ ބޭފުޅުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ބޭއްވި ނޫނިޔާ ބާއްވަމުން މިދާ ޙަފްލާއަކީ، ރާއްޖޭގެ ތަރައްގީގެ މަސައްކަތްތަކުގެ ތެރެއިން އަޅުގަނޑު ހިތުން އާންމު ދިވެހި ރައްޔިތުންގެ ކުންފުނިތަކަށް އެންމެ ގިނަ މަސައްކަތް ދިވެހިރާއްޖޭގެ ތާރީޚުގަވެސް ހަވާލު ކުރެވިގެން ދިޔަ ފުރަތަމަ ދުވަސް ކަމުގަ. މި މުނާސަބަތުގަ ޚާއްޞަކޮށް ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް މަރުޙަބާ ދަންނަވަން. ކޮންސްޓްރަކްޝަން މަސައްކަތްކުރާ ދިވެހި ކުންފުނިތަކަށް ވަރަށް ބޮޑަށް މަރުޙަބާޔާ ޝުކުރު އަރިސްކުރަން. ސަރުކާރުން ރައްޔިތުންނަށް ކޮށްދޭން ހުރި ކަންކަން، އަޅުގަނޑު ވެފާ ހުރި ވައުދުތައް، ރައްޔިތުން ގާތަށް އަޅުގަނޑު މިދިޔަ ދުވަސްތަކުގަ ދަތުރުކޮށް، ބައްދަލުކޮށް، އެ ލޮބުވެތި ރައްޔިތުން އެދިވަޑައިގެންފައިވާ ކަންކަން ކޮށްދިނުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތައް، މި ކަންކަން ކުރުމަށްޓަކާ ނިޒާމުގެ ތެރެއިން، ޤާނޫނާ ގަވާއިދުތަކުގެ ތެރެއިން އޮންނަ އެ ފުރިހަމަ އިޖްރާއަތްތައް ފުރިހަމަ ކޮށްގެން، މިއަދު މި ސޮއިކުރެވިގެން ދިޔަ އެއްބަސްވުންތައް މި ސޮއިކުރެވިގެން މި ދިޔައީ، މި ދެންނެވި ފަދައިން ދިވެހިރާއްޖޭގެ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީގަ މަސައްކަތްކުރާ ވަރަށް ގިނަ ދިވެހި ކުންފުނިތަކުގެ ފުރިހަމަ އެއްބާރުލުމާ އިތުބާރާ އެކު، އެފަރާތްތަކުން އެކަމަށް ކުރިމަތިލާން ގަސްތުކޮށް، އެކަމަށް ކުރިމަތި ލައްވާ، އަދި އެކަމުގަ ޤާނޫނުތަކުގަ، ގަވާއިދުތަކުގަ، އިޖްރާއަތްތަކުގަ ހުރި ކަންކަން ވަރަށް ފުރިހަމަޔަށް ތަރުތީބުކޮށް ހުށައަޅާ ކަންކަން ފުރިހަމަ ކުރުމުގެ ސަބަބުން. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދު މިވަނީ މިހާރު ވަރަށް ރަނގަޅު މިސްރާބަކަށް ގެންދެވިފަ. އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ ފުން އަނދަވަޅަކަށް ވައްޓާލާފަވާ، ޑިފޯލްޓު ކުރުމަށް ޑިޒައިންކޮށްފައި އިޤްތިޞާދެއް ނަގާ ކޮޅެއް ޖަހާ، ވަރަށް ގިނަ ފަރާތްތަކުގެ އެއްބާރުލުމާއެކު، ސަރުކާރު ތެރެއިން އެންމެން ވެގެން މި ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން މިއަދު މި ސޮއިކުރުމާ ހަމަޔަށްވެސް މި އާދެވުނީ ހަގީގަތުގަ. އެއީ، އިޤްތިޞާދުގަ މި ބުންވަރު ނެތްނަމަ މި ދުވަހެއް ނާންނާނެ. އިޤްތިޞާދާ މެދުގަ، ސަރުކާރާ މެދުގަ، ޕްރައިވެޓް ސެކްޓަރގެ އިތުބާރު ނެތްނަމަ މި ހިސާބަކަށް ނުގެނެވޭނެ. އެހެންވީމަ، މި ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއަކީ އެއީ. މިއަދު މި ޖަލްސާގަ މި ސޮއިކުރެވިގެން ދިޔަ 206 މަޝްރޫއަށް އިއްޔާ އޭގެ ކުރީ ދުވަހު ހަމަ މި މަސައްކަތުގެ ތެރެއިން ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއުތަކާއެކު، 216 މަޝްރޫއު ސޮއިކުރެވިގެން މިދިޔައީ މިގޮތުން ކުރެވުނު މަސައްކަތުގެ ތެރެއިން. އާދެ، ހުރިހާ އަތޮޅެއްގަ، ހުރިހާ އަތޮޅެއްގަ 123 ރަށުގަ މަސައްކަތްތައް ކުރުމަށް މިއަދު މި ހަވާލު ކުރެވިގެން މިދިޔަ ދެ ދުވަސް ހިމެނޭ ގޮތުން މިއަދާއެކު މި ތިން ދުވަހު މި ހަވާލު ކުރެވުނީ 123 ރަށުގަ މަސައްކަތް ކުރަން. މީ އަޅުގަނޑު ހިތުން އެއްފަހަރާ އެއްދުވަހެއްގަ އަދި އަމުދުން ހަމައެކަނި ދިވެހި ޕްރައިވެޓް ސެކްޓަރ ކުންފުނިތަކާ މަސައްކަތް ހަވާލު ކުރެވި މަސައްކަތް ފެށޭ ދުވަސް. އާދެ، ތަފާތު 53 ކުންފުންޏެއް މިވަނީ މަސައްކަތަކާ ހަވާލުވެފަ. މީގެ ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑު ޔަގީން ކުރަން، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ފުޅާވެގެން ދިޔުން، އިޤްތިޞާދަށް ދިރުން އައުން، ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ޚާއްޞަ ގޮތެއްގަ ކުރިއަރައިގެން ދިޔުން. އެއްވެސް ކަހަލަ ޕޭމަންޓްގެ ފައިސާ ލިބުމުގެ އެއްވެސް ތާށިކަމެއް ނާންނާނެ މަޝްރޫއުތަކެއްގަ މި ސޮއިކުރެވިގެން މިދިޔައީ. އާންމުކޮށް ސަރުކާރު ތެރެއިން ފައިސާ ދޫކުރުމުގަ އެ ހުންނަ ދަތިތަކުގެ ތެރެއިން އެ އަންނަ ޑިލޭތައް އެއްވެސް ވަރަކަށް ނާންނާނެ ގޮތުގަ މަސައްކަތްތައް ބަރާބަރަށް އެގްރީމަންޓުގަ ވާގޮތަށް ކުންފުނިތަކުން ކުރަމުން ގެންދާނެ، ކުރުމަށް މަޖުބޫރުވާނެ. އެކަމުގަ ޕޭމަންޓަށް ހުށަހެޅުމުން ބަރާބަރަށް ފައިސާ ލިބޭ، ވަރަށް ހަލުވި ދުވެލީގަ، ވަރަށް އެފިޝަންޓްކޮށް ގެންގޮސް ނިންމާލެވޭނެ މަޝްރޫއުތަކެއްގަ ސޮއިކުރެވިގެން މިދިޔައީ. މި މަސައްކަތްތައް އެގްރީމަންޓުގަ ކުރެވިފަ، އެގްރީމަންޓް ކުރެވިފަ މިވާ ގޮތަށް ދާދި އަވަހަށް ހަމަ ޔަގީނުން ވެސް ހުރިހާ ކުންފުނިތަކުން މަސައްކަތް ފައްޓަވާނެ. އަދި ވަރަށް ހަލުވި ދުވެލީގަ ކަންކަން ގެންދެވޭނެ. ސަރުކާރު ތެރެއިން އަޅުގަނޑު ދޭ ފުރިހަމަ ޔަގީންކަމަކީ އަދި ލިބިގެންދާނެ އެއްބާރުލުމަކީ، މިއިން ކޮންމެ ކުންފުންޏަކުން ވެސް މި ހަވާލުވި މަސައްކަތް ކުރިއަށް ގެންދިޔުމުގަ ކޮށްދޭންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ސަރުކާރުގެ ކަމާބެހޭ ހުރިހާ އިދާރާއަކުން ދެއްވާނެކަން، ކޮށްދީ ފުރިހަމަ ކުރާނެކަން. އާދެ، މީގެ ތެރޭގަ ގެދޮރުވެރިކަމުގެ ދާއިރާއިން ވެސް ވަރަށް ގިނަ މަޝްރޫއުތަކެއް މިއަދު މި ސޮއިކުރެވިގެން ދިޔައީ. ސަރުކާރަށް 2 އަހަރު ދުވަސް ހަމަވާން ކުޑަދުވަސްކޮޅަކަށް ވެފައިވާއިރުގަ ވެސް އަޅުގަނޑުމެން އިސްކަން މި ދިނީ، އެންމެ އިސްކަމެއް ދޭ އެންމެ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދެވޭނެ ދާއިރާއެއް ގޮތުގަ ގެދޮރުވެރިކަމުގެ ދާއިރާ ޚިޔާރު ކުރަން. އަޅުގަނޑު ދަންނަވާފަ އޮންނާނެ ރިޔާސީ އިންތިޚާބުގަސް އަދި އޭގެ ފަހުން ވެސް އެންމެ އިސްކަމެއްދޭ ތަރައްގީގެ ދާއިރާއަކީ ގެދޮރު ބިނާކޮށްދިނުމުގެ ދާއިރާ ކަމަށް. މިއަދު ތަފާތު 13 ރަށެއްގަ 825 ހައުސިން ޔުނިޓް އެޅުމަށް މި ސޮއިކުރެވިގެން މިދިޔައީ. މި 825 ހައުސިން ޔުނިޓަކީ ވެސް މި ދެންނެވިހެން ރައްޔިތުންނަށް އަޅުގަނޑު އެކި ފަހަރު މަތިން ވެފަހުރި ވައުދުތައް ފުއްދުމަށްޓަކާ ހަވާލުކުރެވިގެންދިޔަ މަސައްކަތްތަކެއް. ހަމައެއާއެކީގަ ދާދި އަވަހަށް މާލޭގަ ވެސް، މާލެ ސަރަހައްދުގަ ވެސް މިފަދަ އެތައް މަޝްރޫއުތަކެއް ފެށުމަށް އެދަނީ ތައްޔާރުވަމުން. ކުރިއަށް އޮތް ކުޑަ ދުވަސްކޮޅެއް ތެރޭގަ ކަންކަން ފުރިހަމަ ކުރެވި އަޅުގަނޑުމެން މަސައްކަތާ ހަމަޔަށް ދެވޭނެ. އާދެ، މި އަހަރު ތެރޭގަ ރައްޔިތުންނަށް މިގޮތަށް ވެފަހުރި ގެދޮރު ދާއިރާގެ، ގެދޮރު ބިނާކުރުމުގެ ދާއިރާގެ ގިނަ މަސައްކަތްތަކެއް ވެސް ހަމަ ޔަގީނުން ވެސް އިރާދަކުރެއްވިއްޔާ ފެށިގެން ދާނެ. އަދި ހަމައެއާއެކީގަ މިއަދު މި ސޮއިކުރެވިގެން ދިޔަ އެކި އެކި ދާއިރާތަކުގެ އިތުރުން ވެސް ސަރުކާރުގެ ކުންފުނިތަކާ ހަވާލުކުރެވިގެންނާ، ނެޝަނަލް ޓެންޑަރ ބޯޑުން އިއުލާން ކުރެވިގެން އެ އޮންނަ އިޖުރާއަތްތަކު ތެރެއިން ހަވާލުކުރެވުނު މަޝްރޫއުތަކާ އެކުގަ ވެސް ރާއްޖޭގެ ކަންކޮޅުތަކުގެ ދަނީ ގިނަ މަސައްކަތްތަކެއް ފެށި ހިނގަމުން. އާދެ، މިއަދު މި ސޮއިކުރެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ ތައުލީމީ ދާއިރާގެ މަޝްރޫއުތަކަށް ބަލާއިރުގަ، އަޅުގަނޑު ވީ ވައުދެއްކަމުގަވާ ރާއްޖޭގެ ހުރިހާ ސްކޫލެއް މިއަންނަ ދިރާސީ އަހަރަށް ކުދިން ކިޔަވަން ނުކުންނަ އިރުގަ، އޭސީ ހަރުކުރެވި ފިނިކުރުމަށްޓަކާ ހިންގާ ކޫލް ސްކޫލް މަޝްރޫއަށް ބޭނުންވާނެ ހުރިހާ މަސައްކަތެއް އެވަނީ ހަވާލު ކުރެވިފަ. އެ ސްކޫލްތަކުގަ އޭސީ ކުރުމަށްޓަކާ އެ ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމަށްޓަކާ އަދި އެ ގެންނަންވާ ތަކެތި ގެނައުމުގެ ސަޕްލައިކޮށް މިހެން ގޮސް މިފަދަ ހުރިހާ ކަމެއް ވެސް ހިމެނޭ މަޝްރޫއު ވެސް މީގެ ތެރޭ ހިމެނިގެން މި ހަވާލު ކުރެވުނީ. އެހެންވީމަ ވަރަށް ގިނަ ކަންކަން އެއްފަހަރާ ހާސިލްވެގެން ދާ ގޮތަށް ކަންކަން ކުރެވޭނެ ގޮތް ތަރުތީބު ކޮށްގެން މި ކުރަނީ ކޮން ކަމެއްކަން ރައްޔިތުންނަށް ސާފުކޮށް އިނގޭ ގޮތަށް ވަރަށް ޕްރޮފެޝަނަލްކޮށް، ދެފުށް ފެންނަ ގޮތަށް، ޤާނޫނާ ގަވާއިދާ އެއްގޮތަށް، ރައްޔިތުންނަށް ވެފަހުރި ވައުދުތައް ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، ޒިންމާދާރުކަމާއެކީގަ އަދާކުރުމުގެ ފުރިހަމަ ނިޔަތުގަ، ފުރިހަމަ އަޒުމުގަ މި މަސައްކަތްތައް މުޅި ސަރުކާރު ގުޅިގެން ކުރިއަށް މި ގެންދަނީ. ޕްރައިވެޓް ސެކްޓާއިން މިކަމަށް މި ދެއްވާ އެއްބާރުލުމަކީ، އަޅުގަނޑު އެކަމަށްޓަކާ އަދިވެސް ވަރަށް އުފާކުރާ، ޝުކުރު އަދާކުރާ ކަމެއް. ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް މިފަދަ ގިނަ މަޝްރޫއުތަކެއް އަމިއްލަ ފަރާތްތަކަށް ލިބިގެން ދާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ އާއްމު ފަރުދުން މުއްސަނދިކޮށްދޭން، އާއްމު ފަރުދުންނަށް މިފަދަ މަޝްރޫއުތައް ލިބިގެން ދިޔުމުން، އެ މަޝްރޫއުތަކުގެ ތެރެއިން އަންނަ ޗޭންގެ ތެރެއިން، ލޮޖިސްޓިކަލް ޗޭންގެ ތެރެއިން، މެޓީރިއަލް ޗޭންގެ ތެރެއިން، މަސައްކަތްތަކުގެ ތަރުތީބުގެ ތެރެއިން، މިހެން ހުރިހާ ދިމާލަކުން މި މަސައްކަތްތައް ފޭދިގެން ދާއިރުގަ އެތައް ބަޔަކަށް ފައިދާވާނެ. އޭގެ ސަބަބުން މުޅި އިޤްތިޞާދު ވަރަށް ބިޒީވެގެން ދާނެ. އޭގެ ސަބަބުން ޕްރޮޑަކްޓިވިޓީ އެތައް ގުނައަކުން އިތުރުވެގެން ދާނެ. އެއީ އަޅުގަނޑުމެން މި ގެންނަން ބޭނުންވާ ނަތީޖާއަކީ. އޭގެ ނަތީޖާ އިރާދަކުރެއްވިއްޔާ ވަރަށް ފުރިހަމަވެގެން ދާނެކަން ހަމަ ޔަގީން. އާދެ، މިއިން ކޮންމެ ކުންފުންޏަކުން ވެސް މާލިއްޔަތު ގަވާއިދުގަ ބުނާ ހުރިހާ އިޖުރާއަތްތައް ފުރިހަމަ ކުރި. 3 އަހަރު ދުވަހުގެ އޮޑިޓެޑް ފައިނޭންޝަލް ސްޓޭޓްމަންޓްތައް ހުށަހަޅައިން ނޫނީ މިއިން އެންމެ ކުންފުންޏަކުން ވެސް މި މޭޒާ ހަމައަށް އާދެވިފައެއް ނުވާނެ. އަދި އޭގެ އިތުރަށް ވެސް މި ކަމަށްޓަކާ ބޭންކުން ބޭނުންވާ ހުރިހާ އިޖުރާއަތްތަކެއް ފުރިހަމަ ނުކޮށް، މިތަނުގަ ސޮޔަކާ ހަމައަށް ގެނެވިފައެއް ނުވޭ. އެހެންވީމަ، ވަރަށް ރަނގަޅަށް ހިނގަމުން އައިސްފަވާ، ވަރަށް ރަނގަޅަށް ހިނގަމުންދާ، ވަރަށް ނަތީޖާ ރަނގަޅު، ވަރަށް ރަނގަޅު މެނޭޖްމަންޓް ޓީމެއް އޮތް، މެނޭޖް ކުރަމުންދާ ކުންފުނިތަކުން މަސައްކަތްތަކާ މި ހަވާލުވީ. އެކަމަށްޓަކާ މި ހުރިހާ ކުންފުނިތަކުގެ ވެރިންނާ، މެނޭޖްމަންޓް ޓީމްތަކާ، އަދި ހުރިހާ މަސައްކަތް ކުރާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ޔަގީން ކުރަނީ ހުރިހާ ކުންފުނިތަކުން މި މަސައްކަތްތައް ގެންދަވާނީ ވަރަށް ޒިންމާދާރުކަމާއެކީގަ ވަރަށް ފުރިހަމައަށްކަން. މާ ގިނަ ދުވަސްތަކެއް ނުވެ، މީގެ ގިނަ މަސައްކަތްތައް ނިމިގެން ވެސް ދާނެ. އާދެ، ގާތްގަނޑަކަށް 21ހާ ދުވަސް ތެރޭގަ ކުންފުނިތަކުން މޮބިލައިޒް ކުރާ ގޮތަށް މިވަނީ މަސައްކަތް އެގްރީމަންޓްތަކުގަ ބުނެވިފަ. އެކަމަށްޓަކާ ބޭންކް ތެރެއިން، ފިނޭންސް މިނިސްޓްރީގެ ތެރެއިން ނިންމަންޖެހޭ ކަންކަން ވެސް ދާދި އަވަހަށް އެ ފައިނަލް ކުރަންޖެހޭ ދެން އިންނަ ސްޓޭޖުގަ ހުރި ކަންކަން ވެސް އެދަނީ ކުރަމުން. އެހެންވީމަ ކުރިއަށް 21ކަށް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑަށް ހަމަ ޔަގީން ރަށްރަށުގަ ފެނިވަޑައިގަންނަވާނެ ހުރިހާ މި 123 ރަށުގަ މިކަމަށްޓަކާ މަސައްކަތްތައް ފެށިގެން ދާތަން ވެސް. އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް މަރުޙަބާ ދަންނަވަން. މި މަސައްކަތްތައް މިއަދު އަދި މިދިޔަ ދެދުވަހު ސޮއިކުރެވިގެން މިދިޔަ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މި ހުރިހާ މަސައްކަތްތަކެއް ވަރަށް ރަނގަޅަށް މި ހުރިހާ ކުންފުނިތަކުން ސަރުކާރުގެ ކަމާ ގުޅޭ ވުޒާރާތަކާ ގުޅިގެން ކުރިއަށް ދާނެކަން. މިކަމުގަ ހަމަ ހުރިހާ ފަރާތެއްގެ އެއްބާރުލުމަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ މިއަހަރަށް މި ފާސްކުރަން ހުށައެޅިފަވާ ބަޖެޓް ތެރެއިން ވެސް މިފަދަ އެތައް މަސައްކަތްތަކެއް ފެނިގެން ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ދެން. އިތުރު 3000 މިލިއަން ރުފިޔާގެ ނިއު ޕޮލިސީ އިނިޝިއޭޓިވްގެ ތެރޭ މަސައްކަތް އެވަނީ ބަޖެޓުގެ ހިމަނާފަ. 3000 މިލިއަން ރުފިޔާއަކީ އަލަށް ފެށުމަށްޓަކާ ހިމެނި މަޝްރޫއުތައް. އޭގެ ތެރޭގަ ހަމަ ބޮޑު އަދަދެއް މިވަނީ ގެދޮރު ބިނާ ކުރުމަށްޓަކާ، އަދި ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ، އަދި ތައުލީމީ ދާއިރާ ކުރިއެރުމަށް ހިމަނާފަ. އެހެންވީމަ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ ހަމަ އިތުރު މަސައްކަތްތައް ސަރުކާރު ކުންފުނިތަކާ ޕްރައިވެޓް ސެކްޓަރއަށް މައިގަނޑު މި ތިން ދާއިރާއިން ވެސް ހަމަ ލިބިގެން ދާނެ ގޮތަށް އެވަނީ ފަރުމާ ކުރެވިފަ. އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް މަރުޙަބާ ދަންނަވަމުން، އަދި މިއަދު މި ސޮއިކުރަން އެއްބަސްވުންތައް ސޮއިކުރެވިގެން ދިޔަ ފަރާތްތަކަށް ވެސް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ޤައުމުގެ ތަރައްގީއާ ތަމައްދުން ޙާޞިލު ކުރުމުގަ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ދެން އޮތީ ގައުމީ ސަލާމް. ގައުމީ ސަލާމްގަ ހުރިހާ ހާޒިރީން ބައިވެރިވެވަޑައިގަތުން އެދެން. ޝުކުރިއްޔާ. އާދެ، އާދެ، ރައްޔިތުންނާ ގުޅުންހުރި ތަރައްގީގެ މަޝްރޫއުތައް ކޮންޓްރެކްޓަރ ފައިނޭންސްގެ އުސޫލުން ކުރިއަށް ގެންދިއުމަށް ޕްރައިވެޓް ކޮންޓްރެކްޓަރުންނާ ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު ނިމުނީ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ރާއްޖޭގެ އުމްރާނީ ތަރައްގީގެ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ކޮންޓްރެކްޓަރުންނާ ހަވާލުކުރުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. ވަގުތުން މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި މަސައްކަތަށް ބަލާލާ އިރުގަ ޖުމްލަ 206 މަޝްރޫއެއް ކޮންޓްރެކްޓަރުންނާ މިވަނީ ހަވާލުކޮށްފަ. އެގޮތުން ރާއްޖޭގެ އަމިއްލަ 53 ކުންފުންޏަކާ މި މަޝްރޫއުތައް ހަވާލުކޮށްފައިވާއިރު މީގެ ތެރޭގަ 123 ރަށެއްގަ ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން ނިންމަވާފަ މަޝްރޫއުތައް ހިމެނޭ. މަޝްރޫއުތަކަށް ވަކިވަކިން ބަލާލާއިރު ހަމަ ތައުލީމީ ދާއިރާގެ 31 މަޝްރޫއަކާ، ސިއްހީ ދާއިރާގެ 30 މަޝްރޫއަކާ، ދާޚިލީ ކަންކަމާ ގުޅުންހުރި ދާއިރާތަކުގެ 39 މަޝްރޫއަކާ، ތިމާވެށީގެ ދާއިރާގެ 24 މަޝްރޫއެއް، މަސްވެރިކަމުގެ ދާއިރާގެ ދެ މަޝްރޫއެއް، ކުޅިވަރާ ގުޅޭ ދާއިރާގެ 52 މަޝްރޫއެއް، ގެދޮރިކަމާ ބިނާރާ ބެހޭ މި ދާއިރާގެ 13 މަޝްރޫއެއް، ދީނީ އަދި އިޖްތިމާޢީ ދާއިރާގެ 14 މަޝްރޫއެއް، ޒުވާނުންނާ ގުޅޭ ދާއިރާގެ އެއް މަޝްރޫއެއްގަ އެއްބަސްވުމުގަ މިވަނީ ސޮއިކުރައްވާފަ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ރަސްމިއްޔާތުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފައި މީ މިހާތަނަށް އެއް މަޝްރޫއެއްގެ ތެރެއިން އެންމެ ގިނަ ޕްރޮޖެކްޓް ހަވާލުކުރެވިގެން ދިޔަ މަޝްރޫއު ކަމަށް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދިޔައީ ތަރައްގީގެ މުހިއްމު މަޝްރޫއުތަކެއްގެ އެއްބަސްވުމުގަ ދިވެހި ކުންފުނިތަކާ އެކީގަ ސޮއިކުރުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިންމާލާފަ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިންމާލާފަ އަޅުމެން ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.